অউ যে আমার ধারো একজন ছোট মেসাব দেখতে পাইতরা আপনারা, তাইন চাইর পারা হাফিজ, বাবাও নাই তানর। তানর চকুর অবস্থা আপনারা নিশ্চয় দেখতে পাইতরা। গত 2 বছর আগে তানর চউখটা একটা ফাইজুনে বাড়ি মারছিল, আর তানরে বিভিন্ন জাগাত চিকিৎসা করা অইছে, শিলচরও নেওয়া অইছে, শিলচর তারা কইছে অপারেশন করা যাইতো নায়। অউ তাইন বাধ্য অইয়া তানর মায় নেপাল লইয়া গেছইন। নেপাল লইয়া যাওয়ার পরে হিকানো কইছে 50-60 হাজার টেকা লাগবো। তো তাইন আর ঘুরিয়া আই গেছইন, তানর কাছে অতটুকু পয়সা নাই। তো আইয়া তাইন বাড়িত 25 হাজার টেকা মিলাইছইন, আর বাকি 25 হাজারর আরজি আপনারার উপরে। এখন আপনারা কইন চাইন, এখন 25 হাজার টেকার লাগি একটা ছেলের একটা চউখ নষ্ট অইয়া যার। গতিকে আপনারা যদি 10-5 টেকা করিয়া দেইন, তে ই 25 হাজার টেকা অইতে আর বেশ সময় লাগতো নায়। গতিকে আপনারা ই ছেলেটারে 10-5 টেকা করি দেউক্কা, যেইন যেত পারইন দেউক্কা। আর যদি আপনারা দেইন, তে চউখটাও সুস্থ অইবো, আর বাদ বাকি যে 26 পারা হাফিজ অইতা তাইন, ইটাও হাফিজ অইতে তাইন সক্ষম অইবা। গতিকে আপনারা তানতানর Google pay, PhonePe number দিমু, আপনারা দিল খুলিয়া সাহায্য করউক্কা ছেলেটারে। বিশেষ করি মাদ্রাসার ছাত্র, এক তো এতিম, আর যেত দিবা সওয়াব বেশি অইবো। আমার চকুর অসুবিধার কারণে আমি পড়তে পারি না, ওষুধ করতাম টাকা নাই, আমার বাবাও নাই। আপনারা আমার সাহায্য করবেন, আমি আপনারার লাগি দোয়া করব। তাইন আখতা আপনারার সামনে, ক্যামেরার সামনে ডরাই গেছইন, আর সুন্দর করি কইতে পাররা না। তাইন কইতরা, তানর চকুত অসুবিধার কারণে তাইন পড়িতে পাররা না। আর আপনারা তানরে সাহায্য করতা, তানর বাবাও নাই, আর তাইন আপনারার লগে দোয়া করবা। তো আপনারা তো বুঝ পাইতরা এতিমর দোয়া কতখান কিতা অইবো, ইটা তো আপনারা নিশ্চয় বুঝ পাইতরা। গতিকে আপনারা বেশ বেশ করি ই ছেলেটারে সাহায্য করউক্কা, আর যাতে বাকি যে কোরআন শরীফর বাকি যা রইছে, তা হাফিজ অইতে সক্ষম অইবো আপনারার সাহায্য সহযোগিতার কারণে। গতিকে আপনারা বেশ বেশ করি ই ছেলেটারে সাহায্য করউক্কা। ধন্যবাদ।